चैमसी आज आइतबार फेब्रुअरी 11 तारिक माघ 28 गते आजको बाइबल लेखण्ड पहिलो कोरिन्थीको पुस्तक 3 अध्यायको 9 पदबाट रहेको छ र यसरी लेखिएको छ किनकि हामी परमेश्वरका सहकर्मी हौ हामीले प्रेम र आदर गर्नुपर्छ अनि सँगसँगै मिलेर काम गर्नुपर्छ भनी बाइबलले बताउँछ त्यसो हो भने हामी किन त्यसो गर्दैनौ त अहंकारको कारण हामी आफैले सबै थोक गर्न सक्छौँ भन्ने सोच मन पराउँछौँ तर यो वास्तविकता होइन त्यहाँ त्यस्तो कुनै महामानव छैन त्यसकारण प्रश्न यो होइन तपाईँ आफैले सबै थोक गर्न सक्नुहुन्छ कि गर्नुहुन्न खास प्रश्न त यो हो तपाईँ एक्लैले सबै थोक गर्न सक्नुहुन्न भन्ने कुरा तपाईँले कति चाँडै बुझ्नुहुनेछ एन्ड्रयू कार्नेगी नामक एक परोपकारी व्यक्तिले यस्तो टिप्पणी गरेका छन् तपाईँले एक्लै गर्न सक्नुहुने भन्दा अरू मानिसहरूले तपाईँलाई अझै राम्ररी काम गर्न मद्दत गर्न सक्छन् भन्ने कुरा बुझ्नु तपाईँको विकासमा एउटा ठुलो कदम हो आफ्ना चेलाहरूलाई सेवा कार्यको लागि तालिम दिनुभएपछि यसोले तिनीहरूलाई दुई दुईजना गरेर पठाउनुभयो त्यहाँ एक्लैले गर्ने कुनै काम थिएन किन धेरै कारण छन् एकअर्कालाई बाटोबाट यताउता जानबाट रोक्न एकअर्कालाई जवाफदेही बनाउन कठिन हुँदा एकअर्कालाई प्रोत्साहन दिन एउटाको कमजोरीमा अर्कोले बल दिन हामी प्रत्येकमा कमजोर पक्ष छन् अनि हामीलाई ती क्षेत्रहरूमा 20x20 अर्थात् स्पष्ट दृष्टि भएको व्यक्ति चाहिन्छ जसले हामीलाई सही तरिकाले परिस्थितिलाई बुझ्न मद्दत गर्छन् प्रस्थान 17 बताए अनुसार जब मोसाले आफ्नो हात माथि उचाले अर्थात् परमेश्वरको सहायता माग्ने कामको प्रतीक इजरायलका सेनाहरू अमालेकीहरू विरुद्ध विजयी हुन्थे तर जब मोसा थाके र आफ्नो हात तल झारे युद्ध इजरायलको विरुद्धमा जान्थ्यो त्यसको समाधान के थियो जब मोसाका हात थाके तब तिनीहरूले एउटा ढुङ्गा ल्याएर तिनी मुनि राखिदिए र तिनी त्यसमाथि बसे हारुन र हुरले चाहिँ तिनको हात थामिराखे एउटाले एकापट्टि र अर्काले अर्कोपट्टि यसरी सूर्यास्त नहुन्जेल तिनका हात स्थिर रहे अनि यहोशूले अमालेकीको फौजलाई तरवारले जिते यो कुरा तपाईँले प्रस्थानको पुस्तक 17 अध्यायको 12 र 13 पदमा हेर्न सक्नुहुन्छ यसकारण सोच्नका लागि केही प्रश्नहरू यहाँ छन् कसले तपाईँको हात थामिरहेको छ तपाईँले कसको हात थामिरहनु भएको छ आमेन परमेश्वरले यहाँहरू सबैलाई हेर्या मिलेर काम गरौँ मिलेर एलाफेस खाची सँगै काम गरौँ खाच्यादानुभन्दा इर्खे मिलेर निकै अब एनाफेदा अब किरण सिधो इस्मिदा किनकि हामी परमेश्वरको सहकर्मी हौँ सहकर्मीले धुङ्गोक्चाजो को वर्कमिदा को वर्क उनीहरू हामी धुङ्गोक्चादेखि त मनिमिदा हामीलाई प्रेम र आदर गर्नुपर्छ अनि सँगसँगै मिलेर काम गर्नुपर्छ भनी बाइबलले बताउँछ उरीका साराङ्गाको झुन्झुङ्गे हाको कुरीको हामके यनाफेस यनाफेस इराजा यना बिछन्दे खाचे यनाफेस일을 해야 한다라는 것은 한다라고 성경은 말하고 있습니다. 뛰어서 번에 그렇다면 우리는 왜 그렇게 하지 않습니까? 엉가르고 까란 네 교만함 때문이죠. 완고함 때문이죠. 교만함 어러건트네요. 하미 아프일레 서베이토 거르나석총 번에 소츠나 먼 바라우차 네, 우리는 자신이 모든 것을 할 수 있다라고 생각하기를 좋아합니다. 뛰어들어 요 왔더빅다마 실제로는요. 실제로는 아닙니다. 실제가 아닙니다. 뛰어서도 꾸너이 마한 만업은 위대한 사람이니까 슈퍼맨이죠. 거기에는 어떠한 그러한 사람이 거기에는 그러한 어떠한 사람도 없습니다. 어떠한 슈퍼맨도 없습니다. 그러므로 질문이 이것이 아닙니다.
당신이 자신이 모든 것을 할 수 있냐 없냐 이것이 질문이 아니라는 거죠. 그러면 진짜 질문은 무엇일까요? 카스 프로스나 요 진짜 질문이 이것입니다. 더바이 에클레일레 서바이토 코르노서 쿤훈너번네 구라 더바일레 껏디 짜라이 부즈노 훈에처. 당신이 혼자서 일을 할 수 없, 모든 것을 할 수 없다라는 것을 당신이 얼마나 속히 빨리 깨닫다 부준을 이해하다라고 했는데 깨닫다라고 거의 다 번역이 되는 것 같아요. 깨닫게 되느냐는 것입니다. 앤드류 카네기네요. 앤드류 카네기라는 이름의 한 버롭가리는 뭐냐? 자선사업가네요. 자선사업가 한번 나왔어요. 예전에 나왔던 것 같아요. 네, 버롭가리. 되나요 번역이? 인도 말이 없네요. 인디아 말 없네요. 버롭가리 하면 어쨌든 네, 자선사업가는 자선사업가라는 사람은 사업가가 있네요. 벽디 사람이죠. 이러한 여수도 이렇게 언급 디퍼니 엄청 많이 나오네요. 이렇게 언급을 했습니다. 당신이 혼자서 할 수 있는 것보다 다른 사람이 당신에게 더 잘 일할 수 있도록 일을 하도록 돕는다는 것을 도울 수 있다라는 것을 깨닫는 것이죠. 깨닫는 것이 당신의 발전의 한 큰 발걸음입니다. 한 단계입니다. 네, 먼저 우리는 혼자 일할 수 없고 다른 사람이 당신을 잘 도와줄 때 더 잘할 수 있다는 것을 빨리 깨달아야 발전이 된다는 거죠. 네. 자신의 제자들에게 세와까리라고 우리 많이 하는데 세와까리야 하면 사역을 위하여 훈련을 시키신 후에 훈련을 주신 후에 예수는 그들에게 두 명씩을 해서 짝 지어서 보내셨습니다. 디아 에클레일레 거르네 꾸노이 캄티에나 거기에는 혼자서 할 수 있는 일이 아무것도 없었습니다. 꾸노이 캄티에나 어떤 것도 없었습니다. 어떤 일도 없었습니다. 왜요? 데레이카 하는 저 여러 가지 이유가 있겠죠. 여러 가지 이유가 있습니다. 에어르카 서로가죠. 서로를 길로부터 였다웠다 자느바떠 로크네 이쪽 저쪽으로 가는 것 이리저리 가는 것을 방지하기 위해서 멈추기 위해서 그리고 서로가 접업 대회는 책임감이네요. responsibility 네 accountability네요. 책임과 직무를 지게 하기 위해서 번아웃나 그죠? 묻기 위해서 그리고 꺼틴 후다 어려울 때 서로를 프로사한 격려하다 그런 뜻이죠. 격려하기 위하여 그리고 다른 한 사람이 꼼조르마 약할 때죠. 한 사람이 약할 때 다른 사람이 힘을 주기 위해서 이럴 때 두 사람이 필요한 거죠. 협력이 필요한 거죠. 아미 프로텍마 우리 모두에게는 각자에게는 우리 각자에게는 모두에게도 되겠죠. 각각 각자에게는 꼼조로 뻗차 그 약한 면이 있네요. 약한 면 영어 버전에는 블라인드 스팟이라고 해가지고 사각지대라고 했어요. 약점이 있습니다. 그리고 우리에게는 그 분야에서 20대 20 즉 스퍼스터 드리스티 보에카 백디 자한처 네 정말 분명한 시각으로 올바른 시각으로 올바른 뭐래요 뭐야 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 네
명확한 관점을 가진, 명확한 관점을 가진, 그죠? 스퍼스터, 명확한 드리스터, 시각, 관점 있는 사람이 필요합니다. 즉, 정확한 관점이 있는 사람. 20대 20은 못 보는 각도가 그거 같아요. 그죠? 20대 20은 안 보이는 각도를 말하나요? 저는 잘 모르겠는데, 어쨌든 우리가 한 360도 볼 수는 없잖아요. 고개를 들려도. 그래서 그 지점을 아마 블라인드 스팟이라고 부르는 것 같고, 그 각도가 20대 20인 것 같습니다. 그래서 우리에게는 그런 그 분야들의 20대 20, 그러니까 약점이 있는 것이죠. 그래서 명확한 관점을 가진 사람이 필요합니다. 그 사람은 어떤 사람이냐면, 우리에게 정확한 올바른 방법으로 그 상황들을 아까 뭐라고 그랬어요? 이해하다, 또뭐 이해하다라고 안 그랬는데, 어쨌든 이해하도록 도와주는 명확한 관점을 가진 사람이 필요한 거죠. 프로스탄코 서터로마 버타이에 어느 살 17장의 설명에 따르면, 모세가 자신의 손을 마티 우짤레, 높이 들었죠. 그것은 하나님의 도움을 요구하는 일에 프로틱이에요. 프로틱, 프로틱이에요. 프로틱은 상징이라는 뜻이 있네요. 상징이란 말이 다른 우리 표적할 때이 상징하고 좀 틀리겠죠? 프로틱, 어쨌든 프로틱 하면 상징입니다. 하나님의 도움을 구하는 상징, 구하는 일을 상징하는 것이죠. 이스라엘의 군대들이 아말렉 사람들에 대하여 승리를 했습니다. 그죠? 모세가 손을 들었을 때. 그러나 저버 모사 다케러 아브노하 떨러저래. 그리고 모세가 피곤하고 자기의 손이 떨러 아래로 내려왔을 때, 떨어졌을 때, 내렸을 때, 유더 이스라엘고 비루더마 잔티오. 아, 이게 참 어렵게 되네요. 이렇게 또 영어로는 go went 뭐라고 went against라고 이렇게 썼던 것 같아요. 그래서 전쟁이 이스라엘에 대하여 뭐 맞서게 됐다. 뭐 그런 영어 성경은 그렇게 돼 있더라고요. 네. 그래서 어쨌든 이스라엘 전쟁이 이스라엘에게 전쟁은 이스라엘에게 맞서게 됩니다. 이스라엘에 대하여 뭐 계속된다 이런 뜻이게 될것 같습니다. 디오스코 사마단 해결책이죠. 해결책에 그것의 해결책은 무엇이었나요? 네, 저버 모살레 하타케 더버 디니 허룰레 에우타 둥갓 디아에라 디니 허룹 디니 무니 라키디에 라티니 데스마티 버세. 네, 모세가 손이 피곤했을 때, 지쳤을 때, 그들이 한 돌을 가져다가 그 아래에, 모세 아래 두었겠죠. 두었고, 그리고 그가 그 위에 섰습니다. 앉았습니다. 아룬라 훌레 짜인 딘카 핫 타미라케. 네, 아론과 훌은 그의 손을 붙잡았네요. 붙잡았고요. 붙잡다. 한 사람은 한쪽에서, 그리고 다른 사람은 다른 쪽에서 손을 붙잡았죠. 이처럼 아론과 이처럼 수리어스터 너 호운젤. 네, 해가 질 때까지죠. 해가 수리어스터니까 해가 지는 거냐? 수려 우당 우당추 수려 어스터 수려 어스터 수려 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 데키 수려 어스터 썸머 수려 데키 수려 데키 하면 수려 하면 수려 데키 수려 어스터 썸 해지는데 해뜨는데부터 해지는 데까지잖아요. 수려 어스터 해가 질 때까지 그의 손은 계속 있었죠. 계속 있었습니다. 경고에 남아 있었습니다. 그리고 여호수아가 아말렉의 군대를 칼로 짓대 승리했었죠. 이겼습니다. 이러므로 솔직하게 생각해 보기 위한 몇 가지 질문들이 여기에 있습니다. 생각해 보기 위한 질문들이 여기에 있죠. 몇 가지 있습니다. 거슬렛더 파이코 하 타미라케 거쳐 누가 당신의 손을 붙잡고 있습니까? 붙잡다 잡다 붙잡다 좋네요. 붙잡다가
당신은 누구의 손을 붙잡고 있습니까? 손을 붙잡고 있습니까? 네. 우리 딸이 이제 사춘기라, 사춘기는 지났죠? 네, 늘그 친구에 대한 갈망이 있는 것 같아요. 젊은 날, 늘 친구들이 제일 중요한 때인데, 어떻게 젊은 날에만 그렇습니까? 우리가 나이 들어도 실은 옆에서 같이 응원해주고 격려해주고 그런 사람이 필요하죠. 그것이 가족일 수도 있고, 아니면 옆에 있는 우리 선생님들일 수도 있을 것 같습니다. 네, 그런 사람들이 다 되기를 원합니다.